나는 비염도 없고 술도 안 마시는데 코를 곤다라는 분들입니다. 이런 분들은 림프순환이 안 되어서 노폐물이 쌓여서 코를 고는 경우가 많습니다. 림프액은 머리부터 온몸에 퍼져 있는데 우리의 몸에 노폐물을 제거해 줍니다. 특히 코 뒤쪽 비인두에서 림프액이 흐르면서 뇌, 얼굴, 목의 노폐물을 심장을 거쳐 소변으로 빼주게 되죠. 하지만 여기 쇄골 밑이 막히면 목 위로 노폐물이 쌓이면서 비점막, 비인두에 부종이 생기게 되고 코를 더 골게 됩니다. 이런 분들은 얼굴도 잘 붓는 경우가 많습니다. 코골이 심한 분들 베개를 높게 베면 코골이를 덜 하기도 하는데요. 머리가 가슴보다 높아지면서 림프의 흐름이 좋아지고 노폐물이 빠지기 때문입니다. 코골이도 결국 림프의 흐름이 좋게 해줘야 치료될 수 있습니다.